హాయ్ హలో నమస్తే వెల్కమ్ టు చిల్లపల్లి నాగేశ్వర రావు అండ్ సన్స్. విజయవాడలో ద బెస్ట్ శారీ కలెక్షన్, బడ్జెట్ ఫ్రెండ్లీ, క్వాలిటీ, లగ్జరియస్ లుక్, డిఫరెంట్ టైప్స్ ఆఫ్ డిజైన్స్తో 50 ఏళ్లగా మన తెలుగింటి ఆడపడుచుల్ని ఆకట్టుకుంటున్న ఏకైక షాపింగ్ మాల్ చిల్లపల్లి నాగేశ్వర రావు అండ్ సన్స్. సో విజయ్ గారిని అడిగి తెలుసుకుందాం ఇవాళ ఏ కలెక్షన్ చూపించబోతున్నారని. విజయ్ గారు చెప్పండి, ఏ కలెక్షన్ చూపించబోతున్నారు ఇవాళ? ప్యూర్ పటోలాస్ చూపించబోతున్నాను. ప్యూర్ పటోలాస్, ఒరిజినల్ పటోలాస్ అన్నమాట. ఒరిజినల్ పటోలాస్ కూడా మన దగ్గర నెంబర్ ఆఫ్ కలెక్షన్ దొరుకుతుంది. ఇది వచ్చేసి ప్యారెట్ గ్రీన్ అండ్ పింక్ కలర్ లో వచ్చింది. ప్యారెట్ గ్రీన్ లో కూడా ఇది కంప్లీట్లీ 3 కలర్స్ మిక్స్ వీవ్ అన్నమాట. ఓకే, మిక్స్డ్ వీవింగ్ ఇదంతా. సో మీరు కంప్లీట్ గా శారీని అయితే చూడొచ్చు. ఇది ప్లెయిన్ కలర్ వచ్చింది, గ్రీన్ కలర్, ప్యారెట్ గ్రీన్, అండ్ ఆల్సో డిజైన్ కూడా వచ్చేసి మనకి మల్టీ కలర్లో వచ్చేసింది. గ్రీన్ విత్ పింక్ అండ్ ఎల్లో షేడ్ కూడా ఉండింది. చాలా అంటే చాలా బాగుంది ఇది. ఈ ప్యూర్ పటాస్ లో కూడా మన దగ్గర నెంబర్ ఆఫ్ కలెక్షన్ ఉంటుంది మేడం. దానికి తోడు ప్రైస్ రేంజ్ కూడా అరౌండ్ 12,000 కాడి నుంచి మనం 60-70,000 దాకా మెయింటైన్ చేస్తాం. 60-70,000 ప్యూర్ పటాలాస్ ఓన్లీ పటోలాస్ కే 60-70,000 కాస్ట్ కూడా ఉన్నాయి. సో కాస్ట్ ని బట్టి మనం ఇమాజిన్ చేసుకోవచ్చు ఎంత క్వాలిటీ అండ్ ఎంత లగ్జరియస్ ఉంటుంది. కలర్ వచ్చేటప్పటికి ఒరిజినల్ లీఫ్ గ్రీన్ అన్నమాట. మన రెగ్యులర్ గా డార్క్ గ్రీన్స్ అలా చూస్తాం కదా, అలా కాదు, ఒరిజినల్ లీఫ్ గ్రీన్. క్లాత్ కూడా చాలా మెత్తగా ఉంది, అంత ఇబ్బందికరంగా అయితే ఏం లేదు, చాలా నీట్ గా ఉంది, క్లాసీగా. ప్యూర్ పటాలా వీటి వీవే డిఫరెంట్ అండి, కంప్లీట్ గా చాలా కష్టపడి నేస్తారు. ఇన్నర్ థ్రెడ్డింగ్ అని అలాంటి చాయిస్లు ఏమి ఉండవు వీటికి. బోర్డర్స్ కూడా చాలా సింపుల్ గా ఉన్నాయి, అక్కడ 3 షేడ్స్ లైన్స్ వచ్చేసి. ఒకసారి పటోలాస్ అలవాటు పడ్డారు అంటే కనుక వేరే అదర్ సారీస్ కట్టడానికి దేనికి కూడా లైక్ చేయరు. క్లాతింగ్ చాలా నీట్ గా అర్థమైపోతుంది, ఇంత మెత్తగా, కంఫర్ట్ కూడా ఉంటుంది, లగ్జరియస్ గా కూడా ఉంది. అంటే చాలా వరకు పట్టు శారీస్లో మనం ఏంటంటే లగ్జరియస్ చూస్తాం, కొంచెం హెవీ వెయిట్ కానీ లేకపోతే కొన్ని వచ్చేసి గుచ్చుకోవడం కానీ డిస్కంఫర్ట్ ఉంటుంది. ఇది అసలు డిస్కంఫర్ట్ ఉండేటట్టే కనిపించడం లేదు, చాలా మెత్తగా ఉంది పట్టుకుంటుంటే కూడా. సో ఇది వచ్చేసి ఇంకొక రాణి పింక్ అండి, ఇది బ్లూ కలర్ బాడీ వస్తుంది, రాయల్ బ్లూ బాడీకి లైట్ పింక్ షేడ్, ఆనియన్ పింక్ లోనే డిఫరెంట్ షేడ్ అన్నమాట కలర్ కాంబినేషన్. సో మీరు కలర్ చూడొచ్చు, ఇక్కడ డార్క్ బ్లూ కలర్ అయితే ఉండింది, మొత్తం ఒకటే డిజైన్ తో ఇచ్చారు శారీ మొత్తం. అండ్ ఆల్సో బార్డర్స్ వచ్చి పింక్ కలర్ లో ఉంది మనకి. మీకు ఈ శారీలో ఉన్న ఇంకో స్పెషాలిటీ ఏంటంటే పటోలాలోనే మ్యాట్ వీవింగ్ అన్నమాట. కంప్లీట్ గా మనం రెగ్యులర్ గా చూసే పటోలా వీవ్స్ కంటే కూడా ఇది డిఫరెంట్ గా కనిపిస్తుంది. అవునవును, కొంచెం జూట్ స్టైల్లో అనిపిస్తుంది, కంప్లీట్ మ్యాట్ వీవ్. సో ఇవి అంటే వాష్ కి ఏమైనా కలర్ పోవడం కానీ లేకపోతే? ఈ యాక్చువల్గా అయితే మాక్సిమం డ్రై వాష్ కి ఇవ్వాలి, ఎందుకంటే ప్యూర్ టేస్ట్ కదా. డ్రై వాష్ కి ఇచ్చుకుంటే ఎక్కువ కాలం ఉంటాయి అన్నమాట. అంటే అన్ని పటోలాస్ డ్రై వాష్ కి మాక్సిమం మేడం. ప్యూర్ అనేది ఏదైనా కానీ డ్రై వాష్ కి ఇవ్వడం వల్ల కెమికల్స్ యూజ్ చేస్తారు కదా, అవన్నీ సెట్ అవుతాయి అన్నమాట. హ్యాండ్లూమ్ అయినా కానీ కలర్స్ డై చేసేటప్పుడు కొంచెం కెమికల్స్ యూజ్ చేస్తారు కదా, అవి సెట్ అవుతాయి. దానికోసమే డ్రై వాష్కి ఇమ్మంటాం. కానీ వీటికి వచ్చే లుక్ అయితే వేరు మేడం. సో ఇది ఇంకొక కలర్ అన్నమాట. ఇది రాయల్ బ్లూ రెడ్ అండ్ కాంబినేషన్, కంప్లీట్ మ్యాట్ వీవ్ లోనే డిఫరెంట్ ప్యాటర్న్. ఇది కూడా ఇందాక చూసింది కూడా మ్యాట్ వీవింగ్, ఇది కూడా మ్యాట్ వీవింగ్ చూడొచ్చు మనం. ఇది కూడా ట్రిపుల్ కలర్ వీవ్. ఓకే, ఇది కూడా ప్యారెట్ గ్రీన్ కలర్, ప్యారెట్ గ్రీన్ విత్ ఎల్లో. మనకి ఇదేంటంటే బ్రాసో వీవ్ లా కనిపిస్తుంది కంప్లీట్ గా. ఈ క్లాతింగ్ ఏంటండి, అంటే ఇది డిఫరెంట్ పటోలాలోనే డిఫరెంట్ మ్యాచింగ్. అచ్చా, ఫైన్. ఫ్యాబ్రిక్ కూడా డిఫరెంట్ గా వస్తుంది, కంప్లీట్ సాటిన్ ఫీల్ లో చాలా స్మూత్ వస్తాయి ఫ్యాబ్రిక్స్. నలుగుతుంది, నిలబడుతుంది, గుచ్చుకుంటుంది, అలాంటి ప్రాబ్లమ్స్ ఏమీ ఉండవు. దీని వీవ్ కూడా కంప్లీట్ సెల్ఫ్ ఎంబోజ్ లా కనిపిస్తుంది మనకి, డిఫరెంట్ వీవ్ కంప్లీట్ గా. సో చూసారు కదండి, ఇది మొత్తం. ఇది బ్లౌజా? అది బ్లౌజ్ మేడం. ఇది బ్లౌజ్ ప్లెయిన్, ఎక్కువ శాతం కూడా ప్లెయిన్ బ్లౌజ్ వేస్తాడు వీటికి. ఓకే, ఈ మధ్య ఫ్యాషన్ కూడా ప్లెయిన్ బ్లౌజెస్ ఎక్కువ తీసుకుంటారు చాలా మంది. ఇది ఒక ప్యాటర్న్. ఓకే, దాంట్లోనే హెవీ కౌంట్, రంకాట్ స్టైల్ అంటారు. ఇది వీవ్ వచ్చి కంప్లీట్ గా శారీ. ఇది ట్రిపుల్ థ్రెడ్ వీవింగ్. సో ఇది ట్రిపుల్ వీవింగ్ అంటారంట దీన్ని. డిజైనింగ్ కూడా చాలా అంటే చాలా బాగుంది. ట్రిపుల్ వీవింగ్ అంటే లైక్ కలర్స్ కూడా 3 కలర్స్ వచ్చినాయి. ఒకటి లావెండర్ వచ్చింది, రాయల్ బ్లూ వచ్చింది, మధ్యలో గ్రీన్ కూడా వచ్చింది.
చాలా అంటే చాలా బాగుంది ఇది. ప్యూర్ పటోలాలోనే బోర్డర్లోనే జెరీ ఫినిష్ వస్తుంది. శారీలో జెరీ ఫినిష్ అనేది టచ్ అవుతుంది. జెరీ ఫినిష్ ఉంటుంది అది. ఓకే, చూస్తున్నారు కదా. ఇది వచ్చేటప్పటికి పళ్ళు మెరూన్ మేడం. శారీ మొత్తం కూడా బాటిల్ గ్రీన్ విత్ ఎల్లో ఫినిష్. ఓకే, కంప్లీట్ రెడ్ కలర్ చిన్న బోర్డర్ లో జెరీ లైన్ ఇచ్చారు చూసారా. అవునవును, అది కూడా ఫీల్ డిఫరెంట్ గా ఉంటుంది. అవునవునవును. ఇదిగో చూడండి, ఇక్కడ లైన్ కూడా చాలా క్లియర్గా కనిపిస్తుంది మనకి. ఆ డిఫరెంట్ షేడ్ అనేది తెలుస్తుంది. పైన ఒకలా ఉంది, కింద ఒకలా ఉంది. ఈ మధ్యలో ఈ రెండింటిని డిఫరెన్షియేట్ చేసి ఇది ఈ కలర్ కూడా చాలా అంటే చాలా బాగుంది. అండ్ విత్ మెరూన్ అండ్ గ్రీన్ కలర్ గోల్డెన్ బార్డర్తో శారీ లుక్ అయితే చాలా బాగుంది. ఇది ఎంత పడుతుందండి కాస్ట్? ఇది అరౌండ్ 30 దాకా వస్తుంది. 30,000. ఓకే, సో ఇప్పుడైతే పటోలాస్ డిజైన్స్ అన్ని చూపించారు కదా మనకి. ఇవన్నీ కూడా కాస్ట్ అరౌండ్ 70,000 దాకా ఉన్నాయి ఇవన్నీ. సో నెక్స్ట్ డిజైన్ ఏం చూపించబోతున్నారో అడుగుదాం. విజయ్ గారు చెప్పండి, నెక్స్ట్ డిజైన్ ఏం చూపించారు? నెక్స్ట్ వచ్చేటప్పటికి ప్యూర్ సాఫ్ట్ లోనే పటోలా డిజైన్స్ నేర్పించాం మేడం కంప్లీట్ గా. ఈ వచ్చేటప్పటికి పటోలా డిజైన్స్ ఓన్లీ. ఈ ప్యూర్ సాఫ్ట్ లో అన్నమాట. ఫ్యాబ్రిక్ ప్యూర్ సాఫ్ట్ వస్తుంది. ఓకే, కాంబినేషన్స్ ఓన్లీ నియాన్ మ్యాచింగ్స్. వావ్, సాఫ్ట్ అంటే ఎంత సాఫ్ట్ గా ఉంటుందని నేనైతే ఎక్స్పెక్ట్ చేయలేదు. బాగా లైట్ వెయిట్ ప్యూర్ సాఫ్ట్ లో ఇది అరౌండ్ 13,000 14,000 ఆ రేంజ్ లో వచ్చేస్తుంది. 12 to 15 లోపే అన్నమాట ప్రైస్ కూడా. అండ్ పటోలా డిజైన్ కూడా ఇందాక మనం ఇక్కత పటోలాస్ చూసాం కదా, సేమ్ అదే ఫీల్ మనం సాఫ్ట్ లో నేర్పించాం. కలర్స్ కూడా రెగ్యులర్ గా చూసే రెడ్, పింక్స్, గ్రీన్స్ అలా కాకుండా నియాన్ షార్ట్ కంప్లీట్ గా ప్యాస్టల్ కలర్స్ లోనే డిఫరెంట్ షేడ్స్. ఒక షేడ్ కి ఇంకో షేడ్ కి సంబంధం లేకుండా వస్తాయి కూడా. ఇది వచ్చేటప్పటికి పీచ్ కలర్ వచ్చేసింది. కంప్లీట్ బోర్డర్ కూడా మీరు చూడొచ్చు. గోల్డ్ కలర్ వచ్చేసి కొంచెం పెద్ద పెద్ద బుటీస్ అండ్ బోర్డర్ లైన్, అప్పర్ బోర్డర్ లైన్ కూడా వచ్చేసి గోల్డ్ కలర్ లో వచ్చింది. చాలా బాగుంది ఇది. పళ్ళు కూడా చూసారా, క్లియర్ గా డిజైన్ చేశారా. పళ్ళు డిజైన్ కూడా బాగా ఎలివేట్ అవుతుంది శారీలో నీట్ గా. మీరు ఇక్కడికి వచ్చినప్పుడు అయితే విజయ్ గారితో శారీస్ ఎక్స్ప్లెయిన్ చేయించుకోండి ఎవరైనా. చాలా నీట్ గా చూపిస్తారు. దాంట్లోనే ఇదొక కాంబినేషన్ మేడం. చెప్పే అన్ని మ్యాచింగ్స్ చాలా బాగుందండి ఈ కలర్. స్కై బ్లూ విత్ యాష్, 2 క్లాస్ అన్నమాట. కంప్లీట్ అఫీషియల్ మ్యాచింగ్. చూడండి, గ్రే కలర్ లో వచ్చింది బార్డర్ కూడా విత్ బుట్టీస్. చూడగా ఇంత లైట్ కలర్ మీద కూడా బుట్టా డిజైన్ చూసారా ఎంత బాగా ఎలివేట్ అవుతుందో. ఎగ్జాక్ట్లీ, కంప్లీట్ గా డిజైన్ బాగా ఎలివేట్ అయింది కూడా. ఫ్యాబ్రిక్ అయితే అసలు మీరు చెప్పవసరం లే, ఫుల్లీ ఫ్లెక్సిబుల్. అసలు నలగడం, నిలబడడం, గుచ్చుకోవడం ఏమీ ఉండదు. చాలా కంఫర్ట్ గా ఫీల్ అవుతారు. పళ్ళు చూసారా, ఇందాక చెప్పినట్టుగా చాలా క్లాసీ లుక్ కనిపిస్తుంది. అసలు గ్రే నీట్ అండ్ క్లియర్. అవును, పళ్ళు వచ్చి అవును. దీంట్లోనే సేమ్ పళ్ళు కలరే మనకి బ్లౌజ్ ఇస్తారు అన్నిటికీ కూడా. ఈ పటోలాస్ అన్ని ఇప్పుడంటే ఈ సాఫ్ట్ కైండ్ ఆఫ్ పటోలాస్ అన్ని ఎంత పడతాయండి కాస్ట్? ఈ అరౌండ్ 12,000 నుంచి 15 లోపే వచ్చేస్తాయి. ఓకే, దీంట్లో మొత్తం 4 or 5 కలర్స్ అవైలబిలిటీలో వస్తాయి. సో ఈ గ్రే కలర్ అయితే చాలా బాగుంది. బోర్డర్ లైన్స్ వచ్చేసి చాలా నీట్ గా క్లాసీగా ఉంది. లైట్ పింక్ విత్ గ్రే. వావ్, ఇంకో గ్రే వచ్చింది ఇప్పుడు మనకి. ఇందాక బ్లూ కలర్ విత్ గ్రే, ఇదేమో పింక్ కలర్ విత్ గ్రే. సేమ్ డిజైన్ అండ్ బుటీస్ ఇంకా సేమ్ ఇంకా డిజైన్ అంతా కూడా సేమ్ ఉండింది. కలర్ చాలా బాగుంది ఇది. లైట్ పింక్ అయినా కూడా అంటే దీనికన్నా బ్లూవే బాగుంది అనుకోండి. ఇప్పుడు దాకా లైటే చూసాం కదా, దాంట్లోనే కొంచెం థిక్ కాంబినేషన్. ప్యూర్ టేస్ట్ అంటే రెగ్యులర్గా చూసే కలర్స్ అయితే మీకైతే చూపించట్లేదు. ఇవి కంప్లీట్ డిఫరెంట్ కలర్స్, డిఫరెంట్ కాంబినేషన్స్ కూడా. ఇది మెరుస్తున్నట్టుగా కూడా కనిపిస్తుంది. కలర్ వల్ల మనకు అలా అనిపిస్తుంది. పళ్ళు డిజైనింగ్ కానీ, శారీలో ఉన్న డిజైన్ కానీ మనకి ప్రతిదీ కూడా నీట్ అండ్ క్లియర్గా ఎలివేట్ అవుతాయి అన్నమాట. బోర్డర్లో ఉన్న డిజైన్తో సహా. ఎక్కడ పింక్ తో పాటు కొంచెం బ్లూ కలర్ కూడా షేడ్ కూడా వచ్చింది ఫ్లవర్స్ మీద. డిజైన్ వచ్చేసి సేమ్ యాజ్ లైక్ పింక్ అండ్ బ్లూ కలర్ లో చూసాం కదా. బోర్డర్స్ కానీ పళ్ళు కానీ మొత్తం అంతా సేమ్ వచ్చింది. ఇది కూడా బాగుంది. చూసారు కలర్స్ కూడా ఎంత నియాన్ చార్ట్ క్లాసీ కలర్స్ వచ్చినాయి. డార్క్ పింక్, లైట్ పింక్, లైట్ బ్లూ కలర్, స్కై బ్లూ కలర్స్ అంటే విత్ గ్రీన్, ఐ మీన్ గ్రే కాంబినేషన్ ఏది వచ్చినా కూడా చాలా అంటే చాలా బాగున్నాయి ఇవన్నీ. సో గ్రే కలర్ చాలా క్లాసీ లుక్ అయితే ఇస్తుంది మనకి. సో ఇది డార్క్ పింక్. సో సాఫ్ట్ పటోలాస్ చూసాము. నెక్స్ట్ ఏం డిజైన్ చూపించబోతున్నారో విజయ్ గారిని అడుగుదాం. సో చెప్పండి అండి విజయ్ గారు. ప్యూర్ సాఫ్ట్లోనే డిఫరెంట్ కలెక్షన్స్ చూపిస్తున్నాను మేడం. ఓకే, యాక్చువల్గా మీకు చూపించేది కూడా ఒక డిజైన్కి ఇంకో డిజైన్కి సంబంధం ఉండదు. అవునవునవును.
షూ సాఫ్ట్లోనే అందరూ కూడా బార్డర్ డిజైన్స్ అయ్యి లైక్ చేయట్లేదు కదా, అలా కాకుండా డిఫరెంట్గా కావాలి కొత్తదనం కోరుకునే వాళ్ళ కోసం అని చెప్పి ఓపెన్ బార్డర్స్ అంటారు ఇవి. ఓకే, కంప్లీట్గా రాయల్ బ్లూ విత్ పింక్. దీనికంటే కూడా ఈ ఎల్లో పింక్ చూసారా ఎంత బాగా ఎలివేట్ అవుతుంది సారీ. అందులో ఫ్లవర్స్ డిజైన్ కూడా చాలా బాగుంది. కొత్త డిజైన్ అంతా ఏమంటారండి దీన్ని? ఇది జరీ వీవ్ అండి కంప్లీట్గా సారీ అంతా. ఇది పళ్ళులోనే జరీ వీవ్, దానికి తోడు ఫ్లవర్ డిజైన్ కూడా చూసారు, క్లియర్ అండ్ క్లారిటీగా షైన్ అవుతుంది, అదంతా కూడా కనిపిస్తుంది. అంటే ఎంత పింక్ షేడ్ వచ్చినా కూడా దీని మీద గోల్డ్ అండ్ ఎల్లో అయితే హైలైట్ అవుతుంది. గోల్డ్ విత్ సిల్వర్ మిక్స్ అయ్యి ఈజీగా కనిపిస్తుంది సారీ వేసుకున్నప్పుడు. ఈ ఫ్లవర్స్ అన్ని కలర్ కూడా కొత్త కాంబినేషన్. అవును, రెగ్యులర్ గా చూసే టేస్ట్ అలా కాకుండా కొత్త మ్యాచింగ్స్. ఇందులోనే ఇంకో కలర్, ఇది ఒక ప్యాటర్న్, దాంట్లోనే ఇది ఒక ప్యాటర్న్ అన్నమాట. ఓకే, ఇది వచ్చి పళ్ళు మేడం. శారీ మొత్తం ఇలా వస్తుంది. ఇదంతా పళ్ళు. శారీ అంతా కూడా టర్నింగ్ బోర్డెడ్, కంప్లీట్ గా డిజైన్ అంతా కూడా ఎలివేట్ అవుతుంది. ఓకే, సో శారీ మొత్తం ఇదే డిజైన్ తో కంటిన్యూ అవుతుంది. మనకి బార్డర్ వచ్చేసి లెంతీ బార్డర్ వచ్చింది, అండ్ ఆల్సో ఇందాక చూసాం కదా ఫ్లవర్స్ హైలైట్ అన్నమాట దీనికి. చాలా అంటే చాలా బాగుంది. ఇది కూడా ఇదే సాఫ్ట్ లోనే కంప్లీట్ ట్రెడిషనల్ లుక్. ఒక ఫ్యాషన్ కి ఇంకో ఫ్యాషన్ కి సంబంధం లేకుండా అన్ని తరాల వారిని మైండ్ లో పెట్టుకునే చేయాలి కదా, అలా చేసినాయి ఇవి కూడా. ఇది కంప్లీట్ ట్రెడిషనల్ లుక్ అనమాట. ఒరిజినల్ గ్రీన్ విత్ టొమాటో పింక్ షేడ్ కాంబినేషన్ రేర్. దీంట్లో వచ్చే కాంబినేషన్స్ కానీ. ఇది బ్లౌజ్ మేడం. ఇది వచ్చేసి బ్లౌజ్ అనమాట. ఇది పళ్ళు. ఓకే, శారీ మొత్తం కూడా ఇది డిజైన్ కూడా లేపాక్షి డిజైన్ అంటారు ఒరిజినల్ అయితే. కంప్లీట్ గా ఒరిజినల్ కంచిలో వేసేవాళ్ళు ఈ డిజైన్ ని. ఇప్పుడు సాఫ్ట్ లో కానీ లైట్ వెయిట్ పట్టులో కానీ అన్నిట్లోనూ ఈ డిజైన్ ని ఎక్కువగా ప్రిఫర్ చేస్తున్నారు అనమాట. లేపాక్షి. ఇలాగే బోర్డర్ స్టైల్లోనే లైట్ యాంటిక్ సీక్వెల్. ఓకే, సెల్ఫ్ యాంటిక్. ఇది కలర్ కూడా చాలా యూనిక్ కలర్ ఉందన్నమాట. అంటే గ్రీన్, సేజ్ గ్రీన్. ఓకే, సేజ్ గ్రీన్ విత్ యాంటిక్ కాంబినేషన్. దాంట్లో చిన్న బోర్డర్ డిజైన్ అయితే పళ్ళు డిజైన్ ఇది డిఫరెంట్ వచ్చింది. ఇది పళ్ళు, దీనికి పళ్ళు సెల్ఫ్ వేస్తారు మేడం. ఓకే, యాక్చువల్గా ఇవన్నీ కాంట్రాస్ట్ బోర్డర్స్ కాబట్టి కాంట్రాస్ట్ ఇచ్చాడు. దీనికి కంప్లీట్ సెల్ఫ్ ఇస్తున్నాడు. దీన్ని ఏం చేస్తున్నారంటే బ్లౌజ్ ని కాంట్రాస్ట్ వేసి హైలైట్ చేస్తున్నారు. వాస్తవానికి దీనికి సెల్ఫ్ వేస్తాడు బ్లౌజ్. వర్క్ కాంట్రాస్ట్ కానీ కాపర్ తో కానీ వర్క్ చేసుకుంటే ఇంకా హైలైట్ చేస్తున్నారు అనమాట ఈ శారీని. సో చిన్న చిన్న బుటీస్ తో డిజైన్ ఎంత వచ్చింది. శారీ మొత్తం అంతా సేమ్ డిజైన్ ఉంది. కంప్లీట్ కాపర్ తోనేది. కాపర్, రోజ్ గోల్డ్. బాగుంది. దాంట్లోనే పెద్ద బోర్డర్స్ వద్దు అనుకునే వాళ్ళ కోసం అని చెప్పి ఓకే చాలా చిన్న బోర్డర్స్ తో డిజైన్ తో మనకు ఒక జామెట్రికల్ డిజైన్స్ అంటారు ఇవి. ఓకే, జామెట్రికల్ లైట్ ఐస్ బ్లూ విత్ రాయల్ బ్లూ కాంబినేషన్. దీంట్లో నెంబర్ ఆఫ్ కలెక్షన్స్ మ్యాథమెటిక్స్ అయింది. డిజైన్ అది జామెట్రికల్ డిజైన్స్ అంటారు. కంప్లీట్ డిఫరెంట్ డిజైన్స్ అనమాట. రెగ్యులర్ లీవ్స్, ఫ్లవర్స్, బుటాస్ అలా కాకుండా కొత్తగా కనిపిస్తుంది. ఓకే, ఇప్పటి వరకు చూసిన శారీస్ అంతా ఒక ఎత్తు అయితే ఇది జామెట్రికల్ డిజైన్ అంటారు. జామెట్రికల్ డిజైన్ పళ్ళు కాంబినేషన్ కూడా రాయల్ బ్లూలోనే మొత్తం వేవ్స్ అన్నమాట. చాలా బాగుంది. అన్ని గోల్డ్ షేడ్స్ కంటే ఈ గోల్డ్ షేడ్ కొంచెం ఇంకొంచెం ఎక్కువ బ్రైట్ గా కనిపిస్తుంది. కలర్ వల్ల మనకి బ్రైట్ లుక్ అపియరెన్స్ అనేది మారిపోతుంది అన్నమాట. బ్లౌజ్ కూడా కాంట్రాస్ట్ బ్లౌజ్ వేస్తాడు దీనికి, రాయల్ బ్లూ. అంటే ఇది కంప్లీట్ యూనిక్ పీస్ అండి. ఓకే, నీట్ గా కనిపిస్తుంది కూడా శారీ. ఇది ఎంత పడుతుందండి కాస్ట్? ఇది ఇవన్నీ కూడా అరౌండ్ 10 నుంచి 15 లోపే వస్తాయి. 10 నుంచి 15, 10 to 15 రేంజ్ లోపు వచ్చేస్తాయి. వీటిలో మనకి 6, 7 కానీ స్టార్ట్ అవుతాయి. నెంబర్ ఆఫ్ కలెక్షన్స్, నెంబర్ ఆఫ్ వెరైటీస్, నెంబర్ ఆఫ్ రేంజెస్ కూడా దొరుకుతాయి వీటిలో మనకి. లైట్ వెయిట్ పట్టులో కానీ కంచిలో కానీ మన దగ్గర దొరకదు అనే ఛాన్స్ అనేది ఏమి ఉండదు. అన్ని వెరైటీస్ అన్ని రేంజ్లోనే దొరుకుతాయి అన్నమాట. సో చిల్లపల్లి అంటేనే ఆల్ వెరైటీ శారీస్ దొరికే షాపింగ్ మాల్ అనమాట. సో ఆల్రెడీ నేను చెప్పిన విధంగానే డ్రెస్ మెటీరియల్స్ అయి ఉండొచ్చు, లేకపోతే ఇంకా డిజైనర్ వేర్ అయి ఉండొచ్చు, శారీస్ అయి ఉండొచ్చు. ప్రతి ఒక్క డిజైన్ మనకి దొరికేది ఎక్కడంటే విజయవాడలో చిల్లపల్లి షాపింగ్ మాల్ ఒక్కటే. సో చూసారు కదండి, ప్యూర్ పటోలాస్ అండ్ సాఫ్ట్ పటోలాస్ అండ్ డిఫరెంట్ వెరైటీస్ ఆఫ్
పటోలాస్లోనే డిఫరెంట్ డిజైన్స్ కూడా చూసాము, చిన్న చిన్న బుటీస్ వచ్చి కూడా. సో మీకు కూడా ఇలాంటివి కావాలంటే కనుక విజయవాడ విజిట్ చేస్తే ఖచ్చితంగా చిల్లపల్లిస్ వచ్చి షాప్ చేయండి. ఆర్ఎల్స్ వేరే స్టేట్లో కానీ వేరే ఇంకెక్కడైనా ఉంటే కనుక కాల్ చేసి, ఆల్రెడీ డిస్ప్లే చేస్తున్న డిస్క్రిప్షన్లో పెట్టిన నెంబర్కి కాల్ చేసి ఏమైనా డౌట్స్ ఉన్నా లేకపోతే పటోలాస్లోనే కావాలని అనుకుంటే కనుక లగ్జరియస్ 70,000 వరకు అయితే ఉన్నాయి. దీంట్లో షాప్ చేయాలనుకుంటే కనుక ఖచ్చితంగా కాల్ చేయండి. మరిన్ని డీటెయిల్స్ కోసం కింద కమెంట్ బాక్స్లో ఇంకేమైనా డౌట్స్ క్వైరీస్ కానీ ఉంటే కనుక కమెంట్ చేయండి. మరిన్ని అప్డేట్స్ కోసం అయితే ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి.